가정용 최고의 음료 기계 추천, 초간편하게 음료를 만드는 비결 공개. 내가 슬러시 기계를 찾아 헤매고 있었는데 이걸 발견했지 뭐야. 여름에 시원한 음료 마실 수 있다길래 바로 리뷰해봄. 자동 냉음료 슬러시 기계인데 조작이 엄청 쉽고 간단하더라고. 1.8리터 용량이라 양도 충분해. 슬러시가 완성되니 놀랄 만큼 맛있음. 모델명은 XRB1이고 전력은 150W라 전기세 부담도 덜어줌. 배송도 빠르고 포장도 안전하게 와서 좋았음. 여러분이라면 산다 안 산다? 나는 다음에 또 사고 싶음 추천.